저도 괜찮습니다. 좋습니다. 에어리스 너무 좋다. 에어리스 그러게. 좋죠. 우리가 너무 좋네요. 역시 우리의 시작. 역시 데뷔곡. 우리의 시작. 시작이다 시작. 그리고 오늘 피어나 좀 괜찮은 것 같은데요? 패션 괜찮으세요? 괜찮은데요? 괜찮으세요? 어제는 아무래도 좀 오랜만이어서 긴장했었어. 낯갈렸었어. 좀 긴장을 풀자 우리. 풀자. 풀 준비 됐죠? 이거 산책. 맞아요. 아 그리고 오늘 다 같이 세라핌 부츠 입었잖아요. 저희끼리 맞췄어요. 오늘 꼭 입자고. 우리랑 같은 거 입은 사람 혹시 오늘 입고 온 사람? 오늘 세라핌 부츠 입고 온 사람. 있어요? 있다. 그래도 계신다. 많은데? 오!